태영이 잘해. 네. 탈퇴. 으쌰. 아차차. 계속 그 효과음이 자꾸 나오는 거예요. 가만히 있어. 트로피를 들고 언니가 찍고 있더라고요. 사진이야? 영상. 이게 올라왔어요. 뭔지 알아. 짜잔. 저 살이 이만한 줄 알았는데. 아니요. 저는 모르겠어요. 제 표현을 잘 못하는데 어느 순간부터 효과음이 나오더라고요. 근데 저도 왜 나오는지 잘 모르겠고요. 귀여워. 제가 좀 효과음이 많은 타입이어가지고. 나와서 고마워. 이렇게 말랑. 말랑말랑. 헤헤헤헤.